퇴근한 남편 저녁밥 만들기. 오늘은 닭갈비를 만들어 보려고요. 닭다리살, 양파, 감자, 대파, 깨집, 양배추, 떡 준비해주세요. 먼저 감자를 볶아줍니다. 그 다음 닭다리살도 넣고 같이 볶아줘요. 열심히 만든 양념장 때려 넣고요. 볶아줍니다. 떡도 넣어줘요. 집에 있는 떡국떡 최고. 양배추 넣고 양파도 넣고 대파도 때려 넣어요. 그리고 또 볶아요. 마지막으로 깨집 투하. 완성입니다. 참 쉽죠잉? 오늘도 맛나게 먹어준 남편분 고마워.